आचम्याम्। अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः, केशव, नारायण, माधव, गोविन्द, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, हृषीकेश, पद्मनाभ, தாமோதரா. பவித்திரத்தை எடுத்து வலது கை ரிங் ஃபிங்கரில் போட்டுக்கோங்க. மூணு கட்டை தர்பையை எடுத்து காலுக்கடியில் போட்டுக்கோங்க. கையில் ரெண்டு ஜலம் விட்டு க்ளீன் பண்ணிக்கோங்க. அபஓபஸ்பிரஷ்ய. அதுக்கப்புறம் மூணு கட்டை தர்பையை எடுத்து அந்த பவித்திரத்துக்கு கீழே இடுக்கிக்கோங்க. இப்போ இதை சொல்லுங்க மந்திரத்தை. ஓம் சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வவிக்னோபசாந்தயே. பிராணாயாமம். ஓம் பூஹு, ஓம் புவஹ, ஓகும் சுவஹ, ஓம் மகஹ, ஓம் ஜனஹ, ஓம் தபஹ, ஓகும் சத்யம். ஓம் தத்சவிதுர்வரேண்யம் பர்கோ தேவஸ்ய தீமஹி தியோ யோ ந பிரச்சோதயாத். ஓம் ஆபோ ஜோதிரச அமிர்தம் பிரம்ம போர்பவத்சுவரோம். சங்கல்பம். மமோபாத்த சமஸ்த துரிதக்ஷயத்வாரா ஸ்ரீ பரமேஸ்வர பிரீத்யர்த்தம் அபவித்ரஹ பவித்ரோ வா சர்வாவஸ்தாம் கதோபி வா யஸ்மரேத் புண்டரீகாக்ஷம் சபாஹ்ய அபியந்தரः சுச்சிः மானசம் வாச்சிகம் பாபம் கர்மணா சமுபார்ஜிதம் ஸ்ரீராமா ஸ்மரணேனைவ வியபோஹதி ந சம்சயः. ஸ்ரீராமா ராம ராமா திதிர்விஷ்ணுः ததா வாரः நக்ஷத்ரம் விஷ்ணுரேவ ச யோகश्च கரணம் சைவ சர்வம் விஷ்ணுமயம் ஜகத். ஸ்ரீ கோவிந்த கோவிந்த. அத்ய ஸ்ரீ பகவதः மகாபுருஷஸ்ய விஷ்ணோராஜ்ஞயா பிரவர்த்தமானஸ்ய ஆத்யபிரம்மணः द्वितीयपरार्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सहाब्दे अस्मिन् वर्धमाने व्यवहारिहे प्रभवादि षष्टिसंवत्सराणां मध्ये शोभकृत् नाम संवत्सरे उत्तरायणे हेमन्तऋतौ मकरमासे कृष्णपक्षे अमावास्यायां पुण्यतिथौ वासरः वासरस्तु भृगुवासर युक्तायां श्रवणनक्षत्र युक्तायां விஷ்ணு நட்சத்திர விஷ்ணுயோக விஷ்ணுகரண ஏவங்குண சகல விசேஷண விசிஷ்டாயாம் அஸ்யாம் अमावास्यायां पुण्यतिथौ. பூனலை வந்து இப்போ இடம் போட்டுக்கோங்க. பூனலை இடம் போட்டுட்டேளா? இப்போது உங்கள் கோத்திரத்தை சொல்லுங்க. கோத்ராணாம் வசு ருத்ர ஆதித்ய ஸ்வரூபானாம் அஸ்மத் பித்ரு பிதாமக பிரபிதாமகானாம். மறுபடியும் உங்கள் கோத்திரத்தை சொல்லுங்க. கோத்ராணாம். वसु रुद्र आदित्य स्वरूपाणाम् अस्मत् पितामही पितुः पितामही पितुः பிரபிதாமகீனாம். இப்போ மாதாமக வர்க்கம், அதாவது உங்கள் மாமா கோத்திரம், சரியா? உங்கள் மாமா கோத்திரத்தை சொல்லுங்க. கோத்ரானாம் வசு ருத்ர ஆதித்ய ஸ்வரூபானாம் அஸ்மத் சபத்னீக மாதாமக மாதுः பிதாமக மாதுः பிரபிதாமகானாம் ஆச்சார்யாதி ஞாத்யாதி பித்ருணாம் ச அக்ஷய திருப்த்யர்த்தம் அமாவாஸ்ய புண்ணியகாலே தர்ஷ ஸ்ரார்த்தம் தில தர்ப்பண ரூபேண அத்ய கரிஷ்யே. இப்போது அந்த பவித்திரத்துக்கு கீழே இடிக்கின்ற கேளணும் அந்த கட்டை தர்பை அதை நார்த்து சைடு போட்டுருங்கோ. பூனலை வலம் போட்டுக்கோங்க. 2 ட்ராப் ஜலம் விட்டு கையை க்ளீன் பண்ணிக்கோங்க. அபவுபஸ்பிரஷ்ய. இப்போது மறக்காமல் மறுபடியும் பூனலை இடம் போட்டுக்கோங்க. பூனலை இடம் போட்டுட்டேலா. இப்போ உங்களுக்கு முன்னாடி பெரிய தாம்பாளம் இருக்கு இல்லையா, அதில் வந்து கிழக்கு மேற்கா விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி கட்டை தர்பையை எடுத்து பரப்புங்க. இந்த போதாயன சூத்திரத்தில் ஒரே ஒரு கூர்ச்சந்தான், ஓகேயா? அதனால் ஒரு கூர்ச்சத்தை எடுத்து நுனி வந்து சவுத் இருக்கிற மாதிரி அந்த கட்டை தர்பை மேலே விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி அந்த கூர்ச்சத்தை அரேஞ்ச் பண்ணிக்கோங்க. இப்போது கையில் கொஞ்சம் எள்ளு எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. ஆயாத ஆச்சாரியாதி ஞாத்யாதி வர்க்கத்வய பிதரசோம்யாஹ கம்பீரைஹ பதுபிஹ பூர்வைஹ பிரஜாம் அஸ்மப்யம் தததோரயிஞ்ச தீர்காயுத்வஞ்ச சதசாரதஞ்ச அஸ்மின் கூர்ச்சே ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருன் ஆவாஹயாமி. அந்த எள்ளை வந்து அந்த கூர்ச்சத்து மேலே மறிச்சாப்பில் போட்டுடுங்கோ. இப்போது நீங்கள் சொன்ன மந்திரம் பித்ருக்களை அந்த கூர்ச்சத்தில் ஆவாகனம் பண்ணியிருக்கோம், ஓகேயா? இப்போது அவளுக்கு ஒரு ஆசனம் கொடுக்கணும். அதுக்கு என்ன பண்ணோன்னா 3 கட்டை தர்பை எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. சகிருதா சின்னம் பரிஹிஹி ஊர்ணாமிருது ஸ்யோனம் பிதுர்யஸ்துவா பராம்யஹம் அஸ்மின் சீதந்து மே பிதரசோம்யாஹ பிதாமகாஹ பிரபிதாமகாஸ்ச அனுகைசக அஸ்மின் கூர்ச்சே ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருணாம் இதமாசனம். அந்த 3 கட்டப்பில் எடுத்துகிட்டு இருக்கலன்னா அதை மறிச்சாப்பில் அந்த கூர்ச்சத்து மேலே ஈஸ்ட் வெஸ்ட்டாக வச்சுருங்கோ, விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி. ஸோ இப்போது பித்ருக்களை ஆவாகனம் பண்ணிட்டோம், ஆசனம் கொடுத்தாச்சு. அடுத்ததாக அவளுக்கு மரியாதை பண்ணணும். அதுக்கு என்ன பண்ணணும்னா கையில் கொஞ்சம் எள்ளு எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. திலாதி சகலாராதனைஹே ஸ்வர்ச்சிதம். அந்த எள்ளை மறிச்சாப்பில் அந்த கூர்ச்சத்தில் விஷுவல்ஸில் காமிச்சிருக்கிற மாதிரி போட்டுடுங்க. இந்த போதாயன சூத்திரத்தில் மொத்தம் 24 பேருக்கு தர்ப்பணம் கொடுக்கணும். ஓகேயா? எள்ளும் ஜலமும் கையில் வச்சுக்கோங்க. பின்னாடி தர்ப்பணம் பண்ணிகிட்டே வாங்க. அப்படியே பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பித்ருன்னு ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, பிதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகான் ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, மாதுः பிரபிதாமகி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சார்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சார்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சார்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஆச்சாரிய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குரூன் ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, குருபத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சகீன் ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சஹி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதீன் ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, ஞாதி பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்யான் ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, அமாத்ய பத்னி ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வான் ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா ஸ்வதா நமஸ்தர்ப்பயாமி, சர்வா स्वता नमस्तर्पयामि। ऊर्जं वहन्तीः अमृतं कृतं पयः कीलालं परिसृतं स्वतास्त तर्पयत मे आचार्याति ज्ञात्यादि वर्गत्वय पितॄन् तृप्यत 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 तृप्यत। அந்த பஞ்சபாத்திரத்தில் இருக்கிற எல்லா ஜலத்தையும் விட்டுடுங்கோ. இப்போது தர்ப்பணம் முடிஞ்சிடுத்து. பூனலை வந்து வலம் போட்டுக்கோங்க. வலம் போட்டுண்டு நிதானமாக ஏந்து நின்றுக்கோங்க. அப்புறம் பிரதட்சணம் பண்ணணும். செல்ஃப் பிரதட்சணமே பண்ணிக்கோங்க. ஓகேயா? பிரதட்சணம் பண்ணிண்டே இந்த மந்திரத்தை சொல்லுங்க. 3 வாட்டி பிரதட்சணம் பண்ணால் போதும். தேவதாபிய பிதுர்பியச்ச மகாயோகிபிய ஏவச்ச நமஸ்வதாயை ஸ்வாஹாயை நித்யமேவ நமோ நமஹ. யானி கானி ச பாபானி ஜன்மாந்தர கிருதானி ச தானி தானி வினஷ்யந்தி பிரதக்ஷிண பதே பதே. நமோ வ பிதரோ ரசாய நமோ வ பிதர சுஷ்மாய நமோ வ பிதரோ ஜீவாய நமோ வ பிதர ஸ்வதாயை நமோ வ பிதரோ மன்யவே நமோ வ பிதரோ கோராய பிதரோ நமோ வஹ ய ஏதஸ்மின் லோகேஸ்த யுஸ்மாகும் ஸ்தேனு ஏஸ்மின் லோகே மாம் தேனு ய ஏதஸ்மின் லோகேஸ்த யூயம் தேஷாம் வசிஷ்டா பூயாஸ்த ஏஸ்மின் லோகே அகம் தேஷாம் வசிஷ்டோ பூயாசம். நமோ பிரம்மண்ய தேவாய கோ பிராமண ஹிதாய ச ஜகத்திதாய கிருஷ்ணாய கோவிந்தாய நமோ நமஹ. இப்போ பிரதட்சணம் முடிஞ்சுது. அபிவாதியை சொல்லி நமஸ்காரம் பண்ணுங்க. அபிவாதியை சொல்லி முடிச்சுட்டு சாஷ்டாங்கமாக நமஸ்காரம் பண்ணி பித்திருக்களை நல்லா மனசார நல்லா என்ன வேணுமோ வேண்டிக்கோங்க. இப்போது நிதானமாக உட்காந்துக்கோங்க. நீங்கள் வலமாக இருக்கு பூனலை வந்து இப்போது மறுபடியும் இடத்துக்கு போட்டுக்கோங்க. அப்புறம் கையில் எள்ளை எடுத்துக்கோங்க. நம்ம தர்ப்பணம் ஆரம்பத்தும் போது நம்ம பித்திருக்களை ஆவாகனம் பண்ணோம். இப்போது தர்ப்பணம் முடிஞ்செடுத்து அவளை யதாஸ்தானம் பண்ணணும். ஓகேயா? அதுக்கு தான் இந்த மந்திரம். கையில் எள்ளை எடுத்துக்கோங்க. இந்த மந்திரத்தை சொல்லுங்க. ஆயாத ஆச்சாரியாதி ஞாத்யாதி வர்க்கத்வய பிதரசோம்யாஹ கம்பீரைஹ பதுபிஹ பூர்வியைஹ பிரஜாம் அஸ்மப்யம் தததோரயிஞ்ச தீர்காயுத்வஞ்ச சதசாரதஞ்ச அஸ்மாத் கூர்ச்சாத் ஆவாஹித ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருன் யதாஸ்தானம் பிரதிஷ்டாபயாமி. அந்த எள்ளை மறிச்சாப்புல அந்த கூர்ச்சத்து மேலே போட்டுடுங்கோ. அந்த கூர்ச்சத்தை எடுத்து இனிமே வந்து பிரிக்கணும். முடிச்சிருக்கு இல்லையா, முடிச்சை வந்து நுனியில் முடிச்சு போட்டிருப்பா. அந்த முடிச்சை வந்து பிரிங்கோ, பிச்சிடாதீங்கோ. அதை பிரித்து அதுக்கப்புறம் உங்களோட தம்புக்கும் இண்டெக்ஸ் ஃபிங்கருக்கும் நடுவில் அதை பிடிச்சிக்கோங்க. நுனி வந்து சவுத்து பார்த்து இருக்கணும். ஓகேயா? அதுக்கப்புறம் இந்த மந்திரம் சொன்ன உடனே இருக்கிற அந்த எள்ளில் எல்லாத்தையும் எடுத்து கையில் வச்சுக்கோங்க. எடுத்து வச்சுட்டு இந்த மந்திரம் முடிஞ்ச உடனே பஞ்சபாத்திரத்தில் இருக்கிற எல்லா ஜலத்தையும் கையில் உங்கள் கையில் விழுந்து கூர்ச்சம் வழியாக அப்படியே மறிச்சாப்பில் சவுத்து பார்த்து கூர்ச்சம் இருக்கிற மாதிரி வச்சுட்டு அந்த எல்லா ஜலத்தையும் விட்டுடுங்கோ. மந்திரத்தை சொல்லுங்க. எடுத்து வச்சுட்டேலா? எல்லாம் ரெடி பண்ணிட்டேலா? மந்திரம் சொல்லுங்க. ஏஷாம் ந மாதா ந பிதா ந பந்துஹு நாண்ய கோத்ருணஹ தே சர்வே திருப்தி மாயாந்து மயா உத்ருஷ்டைஹி குஷோதகைஹி திருப்யத திருப்யத திருப்யத. அந்த பஞ்சபாத்திர உத்திரணியில் இருக்கிற எல்லா ஜலமும் உங்கள் கையில் விழுந்து அந்த கூர்ச்சம் வழியாக தம்பாளத்தில் விட்டுடுங்கோ. அந்த விழுந்த உடனே கூர்ச்சத்தை தம்பாளத்தில் போட்டுடுங்கோ. இப்போது பூனல் வந்து இடமா இருக்கு இல்லையா? இப்போ நார்மலுக்கு வந்துடணும். வலமாக போட்டுக்கோங்க. அப்புறம் கையில் வந்து உங்கள் பவித்திரம் போட்டுருக்கேளோன்னு அதை வந்து முடிச்ச பிரிங்கோ. ஓகேயா? பிச்சிடக்கூடாது. முடிச்ச பிரித்து நல்லா நீட்டாக உங்கள் நார்த் சைடை அதை போட்டுடுங்க. ஓகேயா? போட்டுட்டு இப்போது ஆச்சமனம் பண்ணுங்கோ. அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவா, நாராயணா, மாதவா, கோவிந்தா, விஷ்ணு, மதுசூதனா, த்ரிவிக்ரமா, வாமனா, ஸ்ரீதரா, ஹிருஷிகேஷா, பத்மநாபா, தாமோதரா. ॐ लवन्तेह पुत्रान् लवन्तेह पुत्रान् सर्वस्याते सर्वश्रीकृत्ते सर्वदेवतेनाप्नोति विद्यास्पहव्ये नमसो वसत्या मित्रं देवमित्रजयन्नास्तो नवराधानविधा सदस्यवीराः नमो नमः केतुषसामेत्यग्रे देवेभ्यो गायं प्रचन्द्रमाजर्घमाजः सुमङ्गलेर्यं पदो निमागं समेतवस्यदा इमान्तमेभ्यः सुमन्त्रागं सुभगाकरोदशास्यामित्राणादेहपदमेकादशमानं आयुष्येवेन्द्रिये समायः समारागमावीदाक्षोभमानं बहिः धान्यं शतसंवत्सरं एव देवान् देवानैव देवान् पितरेन् पितरेन् देवानैव देवान् पितरेन् देवान् पितरेन् पितरेन् देवान् देवान् पितरेन् प्रेनादि प्रेनादि पितरेन् देवान् देवान् पितरेन् प्रेनादि पितरेन् प्रेनादि प्रेनादि पितरेन् पितरेन् प्रेनादि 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 षट्संवर्ध्यन्ते देवा पितरः ततो देव देवान् पितरेन् प्रेनादि. இப்போது விபூதியை நல்லா குழச்சி இட்டுக்கோங்க. நெத்தியில், உடம்புல எல்லாம், கையில் எல்லாத்துலேயும் உடம்புல எல்லாம் இட்டுக்கோங்க. இட்டுன்ட்டு பிரம்ம யஜ்ஞம் பண்ணணும். பிரம்ம யஜ்ஞத்துக்கு தனி லிங்க் இருக்குது. அதை பார்த்து பண்ணிவிட்டு வீடியோவை இங்கேயே ஜாயின் பண்ணிக்கோங்க. ஃபர்தராக மந்திரம் இருக்குது. ஸோ பிரம்ம யஜ்ஞம் பண்ணிவிட்டு இதே பாயிண்ட்டுக்கு வந்து ஜாயின் பண்ணுங்க. இப்போது அந்த வாத்தியார் தட்சணை இருக்கு இல்லையா, ஆச்சாரிய சம்பாவனை, அதை எடுத்து வச்சுட்டு இருந்திருப்பேள் முதல்லையே. அதை எடுத்து வலது கையில் வச்சுக்கோங்க. 2 ட்ராப் ஜலம் அது மேலே விடுங்கோ. இந்த மந்திரத்தை சொல்லுங்கோ. ஹிரண்ய கர்ப்ப கர்ப்பஸ்தம் ஹேம பீஜம் விபாவசோஹ அனந்த புண்ணிய பலதம் அதசாந்திம் பிரயச்சமே மயா அனுஷ்டித அமாவாஸ்ய புண்ணியகாலே ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருன் உத்திஷ்ய தர்ஷ ஸ்ரார்த்த தில தர்ப்பண மந்திர சாத்குண்யார்த்தம் யத்கிஞ்சித் இதம். हिरण्यं सदक्षिणाकं सफलं सताम्बूलम् आचार्यादि ज्ञात्यादि वर्गद्वय पितृ प्रीतिं कामयमानः आचार्याय तुभ्यमहं सम्प्रतते न मम। ஓம் தத்சத். அந்த ஜலத்தை நேராக தரையில் விட்டுடுங்கோ. ஓகேயா? கையில் கொஞ்சம் ஜலம் எடுத்துக்கோங்க. துளசி இருந்தால் துளசி சேர்த்துக்கலாம், இல்லைன்னா பரவாயில்ல. ஓகேயா? இந்த மந்திரத்தை சொல்லுங்க. காயேன வாச்சா மனசேந்திரியைர்வா புத்தியாத்மனாவா பிரகிருதே ஸ்வபாவாத் கரோமி யத் யத் சகலம் பரஸ்மை ஸ்ரீமன் நாராயணா ஏதி சமர்ப்பயாமி மயா அனுஷ்டித ஆச்சார்யாதி ஞாத்யாதி வர்க்கத்வய பித்ருன் உத்திஷ்ய தர்ஷ ஸ்ரார்த்தம் தில தர்ப்பண ரூபாக்யம் கர்ம தத்சத் பிரம்மார்ப்பணம் அஸ்து. ஓம் தத்சத். அந்த ஜலத்தை நேராக தரையில் விடுங்கோ. அந்த தட்சணையை நான் இப்போ கொடுக்குற கூகுள் பேக்கு பேமெண்ட்டாக அனுப்பிச்சிடுங்கோ. ஓகேயா? கூகுள் பேயில் அனுப்பிச்சேன்னா 9600757365 பாகவதம் NLR அப்படின்ட்டு இருக்கும், அதுக்கு அனுப்பிச்சிடுங்கோ. இல்லைன்னா பேடிஎம்மில் அனுப்பிச்சேன்னாக்கா 9600757365 S Chandrasekaran இருக்கும். QR கோடும் கொடுத்துருக்கேன், ஸ்கேன் பண்ணிக்கலாம். அப்படி இல்லைன்னாக்கா அக்கௌண்ட் கிரெடிட் பண்ணுங்க. நம்பர் வந்து 10 7 12 81 78 94 SBI IFSC கோடு வந்து SBIN 40 போட்டுக்கோங்க 962 சென்னை S Chandrasekaran. இந்த நம்பருக்கு பேமெண்ட்டாக அனுப்பிச்சுடலாம். பட் இது ஒன்று புரிஞ்சுக்கோங்க, this video is absolutely free. நீங்கள் வந்து ஏதாவது தட்சணை அனுப்பணும்னு ஆசைப்பட்டேன்னாக்கா இந்த எலக்ட்ரானிக் பேமெண்ட்டில் நீங்கள் வந்து அனுப்பிச்சி கொடுக்கலாம். Thank you.